ও ভাই গো, ভাই গো, ভাই গো, ভাই, মারি লাইছে গো। লে বাবা লে, ইনো তো বালা তুতিং তলের। দেখা যাউক কিতা করা যায়। এ বেলা আমার মাথাত কুন্তা ধরের না, তুমারে পরে জানাইমু, অখন ফোন রাখি দেও। আইজ তোর আমি জিত্তা গাড়ি লইমু। ও মাই গড। ইয়ো মানি। আমি ঘটক মরম, পাই না শরম, লাগছে আমার গরম। ভাইসাব, অউ তাইন 18-20 বছর ধরি আছলা বিদেশ, দেশো আইতা পারছইন না, আর বিয়া শাদিও করতা পারছইন না। ঠিক আছে, আমি ফোন রাখলাম। ফুরিটায় করলো কিতা? আইজ আমারে কত বড় অপমান করাইছে। আইচ্ছা, আইজ আগ বাড়ি। এর লাগি দেখছি, একটা দারকিনার ফোনাও লাগাইতে পারছো না বড়ি। ঠিক আছে, কাইল দেখা অইবো। কিতা এমন দুঃখ ভাইসাব, কইন চাই দেখি। কিতা করবা, বিপদ আপদ তো আর কইয়া আয় না। আমি ঘটক মরম, পাই না শরম, লাগছে আমার গরম। উবা বেটা রাসেল, তোর হউররে আমি ডাকিয়া বার করিত্রাম। ওই বা জব্বার ভাই, ও জব্বার ভাই, আমি নু দামান লইয়া আইছি, বারই আও। আমারে বিয়ার কথা কইয়া। ও, বুঝছি, টেকা মারিয়া খাইলিছে। অয়। নাই কইও না, বহুত আন্টার মেট্রিক অকল আছইন। ফজরক তো বারইছ রে বা, আলু খাতো মাটি দেওয়ার লাগি। 50 অইছে না, আমার 40 চলে। এ বেটা ভাতিজা, তোর বিয়া শাদির খবর কিতা? অইবো, অইবো, তুরা সবুর কর। আরে ভাই, আমি তুমার ফুয়ার লাগি বিএ পাস ফুরি এগু আনিয়া দিমু। ইতা হকল ঘটকে দিবার কাম নাই, ঠগাইয়া খাইবা ছাড়া।